but this is PY1555 on 18。Hello 大家，呢個係 PY15，今日係1號 A。I'll keep this video as short as possible as always。我就盡量縮短啲片地 keep 住維持住呢啲片維持得短啲。But if you're in traffic, there's not gonna be like right now. There's not gonna be. You don't have any choice. It's not my choice. Hello 大家呢個係 PY15係1號 A， 我就盡量會 keep 呢條片 keep 得短啲。但係如果我好似依家咁塞車，都冇辦法。Enjoy。你咪傻啦！講啲嘢可唔可以講得不切實際啫？落車有少少錯字。冇㗎，佢貼完咗未啊？我一彈就玻璃彈嚟嘅。你放喺度。白嘅彈。但係再見解。马半人。The next stop is Desert Villa。下一站是碧华花园。请赶到此桥。Please hold the handrail。请紧握扶手。你幾多個幾人時間？唔好同阿婆婆你話。細路仔細路勁難嘅。你婆婆屋企冇嘢仔。佢要請應該請到嘅，睇下幾錢請嘅啫。70蚊個鐘應該容易嘅，應該唔難。你咪叫我以前揾翻消防嗰個咯，消防有個女人咧，成日掛住抹地嗰個啊。但係我睇得快過佢哋，踢得死我哋啊！係咯，係咯。大家有 TV 睇到平啲。點解佢？你問下邊個咯？問下李生咯，咁就知佢電話咩啊？你公司都知佢電話啦，係咯，教練。係咯，咁問乜樣問我講？我都見到教練。係咯。係啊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 ！有冇留低電話我哋大家有？係咯，揾佢咪得咯。你叫阿傅小姐揾咯。係咯。係咯。機器人發癲。唔係少啲，因為呢個位唔容易做㗎。如果使緊請假，咁我邊度揾人？上唔上車？上唔上車？
犀利啊！即係來咧，好多啲人發得癲，即係絕對。但係我等先啦，你到時喺點落睇下，睇下請唔請呢個先？同埋咧，就算我幫你咧，我可以啲錢過銀行啊。係啦，咁都要經過佢哋知先得嘅噃，係咪啊？係咯，係喎，係喎，係喎，係咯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 ，係啊，唔過得錢銀行，同埋你睇下咩咯，睇下到時睇下你個咩位咯，好啦，係咯，你咪睇下咯，同阿徐小姐單聲睇下講嗰個咯，你醒唔起啊？你醒唔起？係咧，我應該知喎，你識唔識你有冇拎電話？應該同你好似有嘢講嘅喎，係咯。不過又未必扣係咯，未必扣得。寫字樓啦，寫字樓啦，係咯，寫字樓有豆有豆黃道。如果冇俾人嘅收你8時。為免影響車長及他乘客，使用手提電話或手機，上網對其他指令，保持車廂環境寧靜，多謝合作。These passengers in bus cabins and other passengers, please set silent mode when using your mobile phone or device to maintain a quiet environment in the compartment. Thank you. 谢谢您向车长及其他乘客提供手提电话或联系方式，请关上小静音模式，保持车厢环境宁静。谢谢合作。到咗後黃道。之前都係俾年金㗎，之前以前佢揾人，係啊係啊，以前替人咧冇話俾上人聽嘅，係啊，以前就係，但係如果要等佢出嚟，我就唔咩㗎，唉，費事解釋我啲銀行錢。下一站係九龍城轉車站高雄北港段。The next stop is Vivo Oriental Hotel。下一站是九龍城轉車站富豪東方酒店。前往啟德體育園嘅乘客請於此站落車。I'll stop the video in another half a minute. 我即將會喺半分鐘我哋停 cam。Thanks for watching. Be sure to like, share, subscribe and bye. 我大家多謝收睇，記住撳鐘嘅訂閱同埋分享。拜拜。